앞에서 우리 선수들 인사시키고 싶었는데 타이밍을 못 잡았는데 오늘인 것 같습니다. 자, 그러면 가장 잘생긴 한국영 선수부터. 어렵지 않아요. 첫 번째 인사 어떻게 하냐에 따라서 나머지 선수가 흐름이 갑니다. 자, 한국영 선수, 우리 MTV 그리고 우리 전주석에 있는 팬 여러분께 인사 한번 부탁드리겠습니다. 잘생긴 선수 한국영입니다. 네, 저는 짧게 하겠습니다. 너무나 항상 큰 사랑을 보내주셔서 너무 감사드리고요. 앞으로 이 응원의 힘을 어떻게든 보답하도록 열심히 하도록 하겠습니다. 감사합니다. 안녕하세요. 엄창훈 선수입니다. 정말 오래 기다려주셔서 정말 감사하고 일단 오늘 첫 경기고 앞으로 더 보여드릴 날이 많고 몸 관리 잘해서 저희가 전국에 꼭 올라갈 수 있도록 최선을 다하겠습니다. 항상 우리 선수 응원해주셔서 감사합니다. 이 자리를 빌어서 화타 지우만 선생님께 한 말씀 해주시면 좋을 것 같습니다. 지우, muito obrigado. 항상 힘들 때 멈추지 말고 끝까지 밀어붙인 너의 모습이 나를 지금 이렇게 만들었고 그냥 고맙다. 저희 지우만 많이 응원해주세요. 갑자기 권창훈 선수에서 지우만으로 넘어갔습니다. 자, 우리 또 한 명의 녹색전사 김태현 선수입니다. 안녕하세요. 짧고 굵게 한마디만 하겠습니다. 이렇게 전국 팬들이 응원해 주시는데 어떻게 죽기 살기로 안 하겠습니까? 앞으로 하겠습니다. 자, 이번에는 최선을 다해 뜁니다. 스피드로 승부합니다. 자, 우리 전진우 선수입니다. 안녕하세요. 전진우 선수입니다. 한마디만 하겠습니다. 최고의 팬들 앞에서 최고의 선수가 되겠습니다. 우리는 기억하고 있습니다. 2017 20세기형 월드컵 개막전에서 대한민국을 대표하는 스트라이커, 참 저 친구 잘 뛴다, 전주성에 올지 몰랐습니다. 이승우 선수입니다. 네, 안녕하세요. 이번에 새로 합류하게 된 이승호입니다.
해야 맞다고 생각을 하기 때문에 오렐레 많이 할 수 있도록 잘 준비하도록 하겠습니다. 감사합니다. 자, 이번에는 우리 전주성의 하늘을 지키는 김하중 선수입니다. 안녕하세요, 김하정입니다. 말로만 듣던 MGB 분들 앞에서 경기 뛸 수 있게 되어서 영광입니다. 앞으로 좋은 모습 자주 부탁드리도록 노력하겠습니다. 자, 우리 첫 경기에서 정말 멋진 골을 집어 넣었습니다. 자, 우리 안드리고 선수 만나보겠습니다. 안녕하세요. 선수입니다. Primeiramente, eu queria agradecer ao apoio de todos os nossos fãs que nos suportam diariamente e estão nos acompanhando e nos ajudando. São os nossos jogadores a mais em campo, estão sempre nos apoiando. E queria dizer que vocês podem ter certeza que eu darei minha vida aqui junto com meus companheiros e todos que fazem parte desse time para levar o Django para a situação de EPS. E mais uma vez, obrigado a todos. Hoje foi uma noite linda, estou muito feliz de fazer parte dessa equipe e poder ajudar. 네, 안드리고 선수입니다. 이렇게 12번째 선수 MGB 여러분들과 함께 항상 전주성에서 뛸 수 있게 된 것에 대해서 너무나 영광스럽게 생각하고 오늘도 이렇게 멋진 경기, 멋진 결과로 팬들앞에 설 수 있게 돼서 너무나도 영광스럽게 생각합니다. 매 경기 선수들이 항상 죽을 힘을 다해서 준비하는 만큼 매 경기 오셔서 더 열띤 응원 부탁드리겠습니다. 감사합니다. 자, 여러분, 우리 마음 같아서는 오래게 하고 싶지만 선수들이 2시간 동안 수고리맨 다 뛰었습니다. 우리 들어가서 빨리 쉴 수 있도록 우리 새로운 한번 하고 싶어요. 권창훈 선수가 오래게 하고 싶어요. 이 평균 때문에 못했대요. 자기는